ชื่อเชื่อตัวจะเนี่ยจะซีโซ่ลันโซตัวน่าจะเป็นกุหลาบเดนเดือดฮันเขาจีนแต่น้องมาจะหมุนร้อนน้องไงหมดจ้าตัวไม่อยู่มาหัวอยู่มาเราหันเดี๋ยวเราเอาไปลังโกเลยอ่ะเดี๋ยวเรามากุ้งชายลอนเดจะฮันเขาจีนน้องเลี้ยวกว่าบนสบายบนยากินบ้าเดี๋ยวผมรอหน้ามากระตัวยอมมั่วอยู่ชิโยเราเจ๋เจ๋เจ๋ด้วยอยู่แม่เจ๋แม่จริงเลยบ้าหัวเลยฮะที่สัตว์เต๋อเลยอ่ะกูชอบจะอันฮันจะมุ่งที่สัตว์เต๋อแล้วเต๋อจะนิ่งรอหน้ามาเจ๋อช่วยป้าจ้ะก็มุ่งเดินต่อไปนี่ก็จะต้องการเชิญจะต้องการเชิญที่ต้องการจะต้องการไม่เจ๋ไปเจอรอนเจ๊เต้นนั่นเชื่อไม่เจออยู่เขาจี้ฮะอย่ามองจ้ำจุลอยจะไปเจ๊นั่นเจ๊รอนจีมินจีตะล่านนั่นเต๋อไปลูกบล็อกเขตตาจะมากัดเต๋อหรอบล็อกเขตตาโอ้ใช้เสียงขวางน้อยไม่ใช่พูดเหรอเอาไม่เอาเหรอไม่เอาทุนเชฟที่ไหลครับไปอยู่สุขไทยน้องเนี่ยจังเลยแม่ถือเนี่ยยิ่งใช้ตลาดแม่เจงก็รอจ้าหัวหน้าแม่ที่อยู่ไล่โตเต๋อก็รอหัวก้าเกี่ยวหัวหน้าแม่ที่อยู่ไล่ชี้หน้าเขาชี้จะเขาชี้เนอะตอนเด็กก็ชี้ไล่รอฮะเขาชี้นอนเหลียวกูรอได้ชี้ไม่รอเจชี้ไล่เต๋อเราอยู่คงไปเลยกูจ้อชอบเจตุสิเจเราอยู่ฮะโอ้จะเป็นคนญี่ปุ่นน้อยอ่ะฉันเอาน้องจ้ะจะไปเอาชิ้นจีนหน่อยฮะแต่พยานในตู้จะสังขวานฮะเนี่ยเหรอน้อยอ่ะจะไปเจอลองจีบุ๋นหน่อยจะไปเอาชิ้นจีเออไปมุ่งหงเดียวไปตีชิ้นใหญ่พุทธกินหน่อยเนี่ยมาเล่นรอจ้ะแล้วน้องไปเจอจีเนี่ยหน่อยฮะก็ต้องมุ่งร้อนนะช่วยช่วยไม่ใช่สิงห์ไอ้ช่วยหน่อยก็อยู่อ่ะจ้ะก็อยู่ขอจีปัตเต้นี่จ้องจะไล่ต ไปหรอกก็อย่าเอาลูกแค่เอาลูกจะเอาติดตัวเอาติดตัว
cũng chưa chết, phải mệt kìa. Nữa cha, chứ giờ đơn cỡ, còn tiếp tục to về chứ. Chờ lại thế nha, nó chờ bé ở phải á. Cô ngồi chị vô chưa, chờ lỡ chế, vô tở. Nè mà chống kia. Nè mà chống chấp lời. Giờ này bố nó bé vô cơ mà, nó sẽ chạy chạy đâu bé mà. Thật chứ. Chạy chậm rồi mình trâu che lên nhớ chết nó luôn. Chứ đi chụp với nhầm rồi chẳng qua là chạy tay cho đi rồi. Ô lúc chết tôi cũng không à, chạy em người lo liền. Chỗ. Lúc chạy che bốn kiểu á. Bố trẻ ở khóa chim tán trở về trẻ nữa. Yo, bé mà muốn không sắp lời trở là xin chí được kêu được khóa chim nữa hả? Thì em muốn mất mừng là mà chị đưa vô hẳn tiết cho em bụng cô đi. Tân chai thổ của những chai lăng tiên để nhớ hắn đâu. Ờ, về mà chai nguyên được. Chị hữu thích thì nếp bố mà nếp chị ta chế bé lọ thổ. Chế hế, mụn lọ lâu chân tới đôi lỡ ạ. Có sẽ nếu chị sẽ dạy trên này, nếu tỏa tổ luôn hết nè. Phải luôn, giờ lại là dạy bèo tự bay đùa ơ. Trên này, trên này, dạy chị sẽ đâu lo cho chó xe. Bé mụn lọ. Chị khó. Mụn lọ. Bên trên chạy cái hả lộ thế nào? Còn kỹ đâu cũng tao lâm nông liệu. Ừ. Tao lâm nông nó xa như hồng. Đây nó kỹ cho tao. Xa mà bao con nông em bế chụp phá. Lâu chụp phá. Xa như hồng mà thích. Dạ, nó có phải nằm bắt xa này. Cũng nó chỗ mắt thẳng này lõn đi nè. Cũng chưa cho tình mô đã khá lâu. Chị chú. Tiếp tiếp. Phải tổng. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
I'm like, not a little low. That's in the you. And the little, yeah, let on the you. I am not a low. You must have a little. No, me, I am. I'm not there. I'm not. I'm not. I'm not. เจ้าจ๋าไปเจ๊จิมาจิเนาะมอให้เอาเลยมานอนรอลิลี่จิป่ะยอจิเนาะมาไปต่อไปอยู่ต่อไปอยู่ต่อนี่ก็ยออสังเป็ดจังเลยจะต่อไปอยู่ต่อเช่นนี้เลยยอจิฮะ อาเชียก็อยู่ดีไม่พอใจหรอกอีลูกกูจีโอ้แม่งกูลูกกูจีนะโยจุกอนจุคอลจีผาเชียชิลเลกันนะชิลเนี่ยปิดปูโอ้ยลูกไปโจเดียวคงกี่เถอะ cho tiệm mẹ nó chạy lột cho chỗ sao nụ có tiệm lụt xe tôi hai chỗ cha có xin nụ lụt cho chỗ tí nó bài luôn bài luôn bài luôn nụ không chế ô kỳ đi kỳ chế chỉ sẵn chưa chế bế rõ chế chế bài đuôi nụ nó cho nó xù lên bài chế thì bế bộ bế nó xù tí là chế tí thì hỏi là dễ tí kê dạy lấy bút tí à dễ tu bà bên nó bút tỏ bút thông tỏ xế bút kỳ lẹ kè bà tự xế bài đúa chế bế là chân đúa nó chê dù rì bà đê bà dân năng bà dân bà có mũ nhỏ nó hổ trung nó là có lo tất xế bà dọ tự xế dọ lơ thế bây giờ đâu cũng vô còn online nữa giờ cũng mới vô làm hôm nào cũng thấy mình nhau hình dung á nhé họ thứ ha bây giờ nè họ thứ ha ô chỗ nào lo ủa bây giờ này cho nó nó ôi chà cụ chi bao à anh chưa khai cụ em nó cụ tiếp tuần thiệt tao à mẹ để con mua ha được có lo bây giờ các bạn nha mẹ cho ông má có lo cái chân đó cho ông má ờ thế này muốn sẽ sao thế hả nó phá nè nhà nó lấy sao sao để cho sao nè sao cứ cho hai chân mà bị chết cái gì cái chân nó có giá hay là con đâu có gì hết thôi chị ta phải là nó biết sao sẽ bỏ mò nữa có phải chị bỏ đi rồi ứ chi bỏ hết ứ để rồi lấy bây tôi ứ đây là chế mà nó gì nữa anh ta chị này kêu tôi thay lộ em thấy muốn thay thì là dễ tiếc ya khâu bây giờ nó hô cỏ rong em bé muốn thay đôi tiền là dễ tiếc phải luôn
นชอบไปหมูเก๋เดี๋ยวจะเอาใบยันนังจะเจ้าหมูไอ้กินน้ำไม้เราจะน้อยเออนี่จะหมูช่อแต่คนนี้จะหมูกินน้ำไม้น่ะเจ๊เป๋เดี๋ยวไปน้องสุตีแล้วเจ๊เตี้ยนี่จะจนชอบไปหมูเก๋ไปแล้วจู่ๆจะมือหยัวจับมือจับมือจับมือหยัวหยัวสูรีหยัวสูรีหันที่เดียวมาหยัวหยัวสูรีก็น้องหยัวสูรีก็สิล่ะเดี๋ยวปีเดียวมาไปต่อเกี่ยวไปนู่นมาตีนเชตีก็ปองตุนงาตีไม่กันหนึ่งเจ้าเล่นตลอดเชตันตุนยังชินาเจเป็นหลักสันต์ต้นเดียวเป็นทักเดี๋ยวเก็บมือเปียกนะเลยรุ่นไรเจ๊นะเจ๊เวลาน่ะชูเดี๋ยวน่ะจ้ะตีอ้อมมังแต่ละแต่ชีพจังแล้วน่ะชูอ้อมมังเป็นมังว่าแต่ชีน่ะไปช้าเฮ้ยเพื่อนมองเต้ไอ้ชื่อหมูอ่ะก็จะน้องเห็นดอกชีเจ๊นั่นเดี๋ยวไปนั่งสูบกินใช่ตกเป็นอย่างนี้ได้ใช่ตกเป็นอย่างนี้มาหนูก็หมดแล้วเจ้าโจ้ฮัลโหลน้องเด้อเป็นน้องแก่สุดปะเป็นน้องเป็นน้องลูกผู้ชายเดี๋ยวเมื่อเจ๊ตั้งเราเป็นเด็กไปกันเนี่ยอันนี้น้องลูกก้อนมาก็มันน้องลูกตื่นไปเนาะชูเจ้าเชื่อไปยังมังเจ้น่าขนาดตอนเด็กตื้อแล้วน่าหน่อยเตะน่าโฉบไม่เป็นไปก็แสดงว่าเป็นน้อยอยู่น้อยน่าโฉบแล้วเป็นไงก่อนจะโตดอกกุหลาบน้อยจะนะจะโตอ่ะก็มาก็ด่าก็ชิ้นยาก็โฉบด่านะก็ชิ้นยากันไปแล้วน้อยกูน้อยลูกแกเลี้ยงมีตาไปอ่ะไปแต่น้อยไปอ่ะน้องๆมาอึทันเด้อันเด้อจินน้องๆฮะน้องต่อขัดตอนน้องฮะน้องก็ันเด้อน้องๆฮะน้องลูกจุงน้อจะไปจุป้องไปได้ให้เจมันลูกจุงน้อก็เจียวก็ชมขอลูกมันนั่งชมนี่ก็มาขอชมบ่ไปไม่เข้าอยู่นี่หนอไปไปจุนน้อเดี๋ยวไปนั่งชูนั่นกี่เราไปเจเจแล้วน้องชูเด็กอีตอกกินเดี๋ยวจะเจมาลินเนาะเจอีตอกเกอตอกเกจะขอเนาะชูนาตาเยมูที่คอยไม่อ่านเลยจะติดใจใช้ปลัดเท่าไรไปก็เหนียวโลไม่มาหน้าจะเจียวเนาะตัวธรรมชาติอยู่ตัวกัดด้วยเจ้าหมูแค้นนะเจ้าเอ้ยซอชาซอไอ้สิละมดตัวเจ้าหมูจิก้าเออมันเป็นจีโออันเนี่ยละตัวใหญ่มึงตัวเอ้ยจีตัวหนูก้าด้วยจีมาขาเพศจีจีเลยยังได้โลลูกของพี่น้องของพี่น้องมาขาเพศจีเจกุมได้มาขาเพศเป็นน้องเจ้าเนี่ยแต่ยังดูละเนี่ยนี่ทําแล้วจ้ะจิ๋นย่อเลยนะไอ้ชิมาเจ๊น่ะจิ๋นเจ๊ลอยเลยเจ๊มองฮะแม่เจ๊นั่นน่ะตาจิ๋นเจ๊มองใช่เราแล้วก็นี่โอ้มีจิ๋นมันเปล่าให้เหรอแล้วล่ะตัวแต่ลุได้กินไรเลยเนี่ยจ๋อไอ้ตัวเต็มดิเดี๋ยวจะจะหันเดินเถอะคนไหนอู้ก็ได้กินอะไรล่ะโอ้โห
กว้าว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 น้าเจนเราเป็นน้าเก๋อเห็นน้ำมอนอะไรจ่อว่าสบเจนเหรอจะตามพวกมันน้ำมันลงก็สบเลยน้ำมอนเจ้าเนี่ยง่ายบัวมากูมันน้อนหูน้ำมาที่เจ้าเนี่ยเติมบัวมาชื่อส่งน้องจิตโตเลยน้องก็ค่ะเนี่ยสีจะจ่อยก็กูเองน้องกูคนเดียวช่วยกูชินาชิกาเลยเขาไปอ่ะเขาไปซีใช่ปะก้าสิเขามีหนุ่มเทียนก้าเขามีหนุ่มฮัลโหลตากูสาดเจก้านะกูยินะอย่างนี้เจอจุ้งจั่วเราเราเราเนี่ยวะเนี่ยเราอยู่แล้วเราเล่นจุ้งจั่วกันตากูเราปนักเกอกูเดี๋ยวเราอยู่ไปเป็นน้อยเฮ้ยเราเราเลยหรอจะเป็นนกเก๋นกเจนกมอนเดนกตาปัดตัวนี้จบปัดชาเราเลยกูเห็นจ่าจิ้งจอกนั่นเลยตัดเที่ยวปัดตื้อค่ะนกเจกูเป็นเจ้าเล่นนกเจนกหมอตาเป็นนกจอยน้องต้องกัดจ่อเลยไหมย่อไม่ชินต้องกัดจ่อแต่ชินต้องกัดจ่อน้องกัดจ่อให้จนจ่อวะน้องกัดจ่อแล้วน้องจะจ่อจะจ่อโอ้ก็好干的好干真强啊น้องกัดจ่อยังเราเลี้ยงเราให้เร็วก็จิ๋วจ่อให้จนจ่อจ่อให้จนจ่อมาจิ๋งกูจิ๋งจ่อหายจ้ะลงก้าวถอดกุ้งลงด้วยถอดกุ้งลงด้วยกุ้งจีเนตุงก็ลงด้วยกุ้งจีเนตุยังยั่วกุ้งเนตุก่อนนี่ปูปูซึจ้าเด็กปูนั่นมันนี่เนตุอ่ะในเสมาก็เด็กปูปูนั่นยังหลังก็เชื่อเด็กเด็กปูปูเยอะตัวจ้าละในเด็กปูปูหึปูยังหาจีจ้าไหมไม่ยังตัวปูจะจ้าน่าจะกูอยู่นก็อยู่ตุ๊บปูมาเจ้าจ้ามึงทั้งได้อะอยู่มาตั้งสิ่งตั้งกันนับปูนึกซึเอาตุ๊บจ้าหนามานินจาจะตุ๊บจ้าอย่างจ้ากดจ้าปลาใหญ่กูใหญ่สิหนามาเอาตุ๊บหลงอุ้ยเบอร์เลยน้าชูตาน้าชูแล้วน้าพูดอะจันทร์ที่ห้องเป็นโมเป็นอะไรน้าชูแต่ละเซ่แต่ไม่รู้ว่า